ভাইরাসর নয়া জাত ওমিক্রন মোকাবেলা করার লাগি দোকান মার্কেট খোলা রাখার টাইম কমানি অইবো করি কইছইন স্বাস্থ্যমন্ত্রী জাহিদ মালেকে। মন্ত্রীয়ে কইছইন, রাইত 10টার বদলা রাইত 8টা পর্যন্ত দোকান মার্কেট খোলা রাখা যাইবো। ই বিষয়ে প্রস্তাব করা অইছে। মঙ্গলবার সচিবালয়ো সাংবাদিক অকলর লগে আলাপর সময় স্বাস্থ্যমন্ত্রী জাহিদ মালেকে ই কথা কইছইন। হকলরে করোনা টিকা দেওয়ার লাগি কওয়া অর করিও কইছইন স্বাস্থ্যমন্ত্রীয়ে। তাইন কইছইন, হোটেল রেস্টুরেন্টো খাইবার সময় টিকা কার্ড দেখানি লাগবো, মাস্কও ফিন্দা লাগবো। এর বাদে স্বাস্থ্য নিয়ম কানুন মানিয়া স্কুল খোলা থাকবো করি কইছইন জাহিদ মালেকে। এর বাদেও যুদি করোনা হিরবার বেশি ছিতরি যায় তে অইন্য চিন্তা করা অইবো। তাইন কইছইন, অখনো দেশর করোনা পরিস্থিতি বিগড়িছে না, অবস্থা খারাপ অইলে সিদ্ধান্ত লওয়া অইবো। স্বাস্থ্যমন্ত্রীয়ে আরও কইছইন, দেশো অখনো লকডাউনর চিন্তা ভাবনা করা অইছে না, কিন্তু ভাইরাস বেশি ছিতরি গেলে লকডাউন দেওয়ার চিন্তা মাথাত আছে। জাহিদ মালেকে কইছইন, দেশরে নিরাপদে রাখা লাগবো, দেশর অর্থনীতি বালা থাকউক, মানুষ স্বাভাবিকভাবে চলাফেরা করতা ইকটা তারাও চাইন, কিন্তু অবস্থা যাতে খারাপ না অয় এর লাগি সবরে হুঁশিয়ার থাকা লাগবো।